ليلة القدر خير من ألف شهر. ލައިލަތުލް ޤަދްރު ވިލޭރެއަކީ 1000 މަހަށްވުރެން ހެޔޮކަން ބޮޑުވެގެންވާ މަހެއް. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަކީ ހިތްވަރު ކުރާ ރަމަޟާން މަހުގެ މި ބަރަކާތާ ސަވާބުގެ ތެރޭގަ މަސައްކަތް ކުރާ ބަޔަކަށް ވާންޖެހޭ. ކޮންމެ ރެޔަކު ﷲ ތަބާރަކަ ވަތަޢާލާ އެތައް ބަޔަކު ނަރަކައިން އެބަ މިންޖުކޮށްދެއްވައޭ. އަޅުގަނޑުމެން ރޮއެ އާދޭސްކޮށް، ﷲ އަށް ދަންނަވަންވީ އަޅުގަނޑުމެންގެ ނަން ވެސް އެ ލިސްޓުގެ ތެރޭގަ، އެ ނަރަކައިން މިންޖުވާ މީހުންގެ ތެރޭގަ ހިމެނޭތޯ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތަށް އުއްމީދުކޮށް، އެކަލާނގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އެދިގެން މަސައްކަތްކޮށް، މި ރަނުގެ ފުރުޞަތު ބޭނުންތެރި ގޮތުގަ ހިފޭތޯ ބަލަންވާނެ. ކުޅިވަރު ކުޅުމާ، މަޖާ ކުރުމާ، ސަކަރާތް ޖެހުމާ، ބައިބަލާ ކުޅުމާ، ވާދެވުމާ، އަނެއްކަމަކާ އަނެއްކަމަކާ، އެކަންކަން ކުރުމަށްޓަކާ ﷲ އިރާދަ ކުރެއްވި އެހެން ދުވަސްތައް އަޅުގަނޑުމެންނަށް ލިބިދާނެ. އެކަމަކު، މި ބަރަކާތްތެރި ދުވަސްތަކުގަ ކުޅިވަރާ، ސަކަރާތާ، މަޖަލުގަ، ބޭކާރު ވާހަކަތަކުގަ، ބޭކާރު ކޮފީތަކުގަ ދުއްވާލުމުގެ ބަދަލުގަ، ހެޔޮ ހިތުން، ހެޔޮ ނިޔަތާ އެއްކޮށް، ﷲ ގެ ދަރުމަޔަށް އެދިގެން، ހެޔޮ ޢަމަލުތަކެއްގެ ގޮތުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަމޫނާއެއްކަމުގަ ބަލާގެން، އަޅުގަނޑުމެން ހިންގަވާ މި ފަހު ދިހައިގެ މި ބަރަކާތްތެރި ބާކީ އޮތް ރޭތައް ވެސް ހެޔޮ ގޮތުގަ ހޭދަކުރެވޭތޯ ބަލަން. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑަށާ ތިބޭފުޅުންނަށް ހެޔޮ ތައުފީޤު ދެއްވާ، އަޅުގަނޑުމެން އެންމެންގެ ހެޔޮ ޢަމަލު ﷲ ޤަބޫލު ކުރައްވާށި. والسلام عليكم ورحمة الله وبركاته.